김치 신맛 제거를 위해서 설탕, 예, 반갑습니다. 유튜브 가등이 여러분들 좋아요, 구독하기, 알람 설정을요 들어와. 이번 메뉴는요 이대로 카레라는 건데요, 오뚜기 거고요. 예, 세복 넣었고요. 그리고 비엔나, 그리고 삼겹살 김치찌개에다가 라면사리랑 팽이버섯 넣었습니다. 맛있게 잘 먹겠습니다. 아, 물은 보리차입니다.
예, 덕분에 또 맛있는 한 끼 잘했고요. 이 조합은 말이 뭐 필요 없지 않습니까? 그냥 카레밥하고 김치찌개는 사랑이죠. 그리고 이거 오뚜기 그 3분 카레 있잖아요. 그거 아니고 그냥 그 비슷한 건데 이거는 그겁니다. 오뚜기 이대로 카레인데 이게 건더기가 되게 튼실하더라고요. 저는 이게 더 맛있더라고요. 아, 근데 오늘 너무 잘 먹은 것 같아요. 진짜 배불러 죽겠습니다. 여러분 항상 감사하고 오늘도 덕분에 맛있게 잘 먹었습니다. 녹화만 여기까지. 알라 뿅뿅뿅 두루와